ถ้าเขาสินอกใจเฮานี่นะ ต่อให้เฮาเป็นนางงามเขาก็ยังนอกใจเฮา เฮาเป็นมิสยูนิเวิร์สเขาก็ยังนอกใจเฮาอยู่ดี ฉะนั้นความงามเนี่ยนะ มันบ่ได้ขึ้นอยู่ที่บอกว่าคนอื่นบอกว่าเฮางาม แต่ความงามนี่มันต้องเกิดจากที่ว่าเฮาจะรู้สึกตัวเฮาเองว่าเฮางาม เฮามีคุณค่าพอ ถ้าเฮารู้ตัวเฮาแบบนี้ เฮาจะบ่จมปลักอยู่กับความเจ็บปวดแบบนั้นดนๆ เพราะเฮารู้หยัง เพราะเฮารู้ว่าคนที่มีค่าที่สุดคือตัวเฮา เฮาควรที่จะออกมา เฮามีทางเลือกเอง ชีวิตเฮาบ่ขึ้นกับผู้ชายคนนั้น แต่ชีวิตของเฮานะมันขึ้นกับตัวเฮาเอง อันนี้คือ mindset หรือว่าแนวความคิดของคนที่รู้สึกว่าตัวเองงาม การงามบ่แม่นว่าต้องไปแข่งกับผู้นี้ผู้นั้นว่าเฮางาม แต่การงามต้องแม่นเฮารู้สึกว่าเฮางามจากภายในออกสู่ภายนอกแท้ๆ ถ้ามื้อใดเฮารู้สึกว่าเฮาหาเหตุผลบ่เพียงพอที่จะเลิกกับผู้ชายคนนี้ เฮาก็เอาตัวเองไปอยู่กับตัวเองให้ดนๆ แล้วเฮาจะบ่ระแวงผู้ชายอีกต่อไป เพราะหยัง คนที่เฮาฮักที่สุดบ่แม่นผู้ชายคนนั้น แต่คนที่เฮาฮักที่สุดคือตัวเฮาเอง เฮาจะต้องใช้เวลาอยู่กับตัวเองหลายๆ เรียนรู้กับตัวเองหลายๆ แล้วถามตัวเองหลายๆ เฮาจะบ่มีเวลาไประแวงผู้ชายคนอื่น เพราะคนที่ฮักเฮาแท้ๆคือตัวเฮา บ่แม่นผู้ชายคนนั้น ดังนั้นเฮาจะตัดสินใจหยังได้หลายๆอย่าง โดยที่ว่าบ่เกี่ยวกับผู้ชาย อันนี้เขาเอิ้นว่าผู้หญิงที่มี mindset ที่ดี เป็นผู้หญิงที่ว่ามีแนวความคิดเป็นของตัวเอง และเมื่อมีปัญหาหยังเกิดขึ้นเกี่ยวกับในเรื่องของความฮัก เฮาสามารถตัดสินใจแล้วย่างออกมาได้อย่างทันที และก็ทันใจเฮาอีก โดยที่บ่ต้องจมปลักฮักกับคนเก่าซ้ำแล้วซ้ำอีกต่อๆไป